안녕하세요. 한국어 배움터의 최은숙입니다. 大家好，我是韩语之家韩语老师崔英淑。今天我要介绍哈达动词的其他用法。还没看过哈达动词第一的同学，建议先去看，这样会比较容易了解咯。농담， 농담， 농담是一个名词，意思是玩笑话。后面有接着하다动词来的话，变成是농담하다， 농담하다变成是动词咯。第一，나 지금 당신과 농담할 기분이 아니에요. 나 지금 당신과 농담할 기분이 아니에요. 我现在没有心情跟你开玩笑的意思。第二，내가 지금 너에게 농담하는 것처럼 보이니? 내가 지금 너에게 농담하는 것처럼 보이니? 你认为我是跟你开玩笑的吗？其实意思是不是跟你开玩笑的意思哦。토是名词，意思是呕吐的意思。接着后面有接着하다动词来的话，变成是토하다是呕吐跟吐露，有变成是两个意思哦。第一，열변을 토하다， 展开激烈辩论。那第一个的意思是吐露的意思嘛。第二，참을미가 나서 먹은 것을 다 토했다. 참을미가 나서 먹은 것을 다 토했다. 참을미是晕车，참을미가 나서是因为晕车，먹은 것을 다 토했다， 把食物全吐了。기침是咳嗽的意思，后面有接着하다动词，变成是기침을 하다。第一，어제부터 기침이 심해요. 어제부터 기침이 심해요. 어제부터 从昨天开始， 기침이 심해요. 咳嗽很严重。第二，기침을 할 땐 마스크를 쓰세요. 기침을 할 땐 마스크를 쓰세요. 기침을 할 땐 咳嗽的时候 마스크를 쓰세요. 戴口罩。식사是饮食的意思，后面有接着하다动词变成식사하다是用餐的动词哦。第一，점심 식사 시간이 언제부터예요? 점심 식사 시간이 언제부터예요? 점심 식사 시간 午餐时间 언제부터예요? 几点开始呢？第二，내일 만나서 저녁 식사할까요? 내일 만나서 저녁 식사할까요? 내일 만나서 明天见面 저녁 식사할까요? 要不要吃晚餐呢？장식是装饰的意思，后面有接着하다动词장식하다。第一，벽지는 널리 사용되는 실내 장식 재료입니다. 벽지는 널리 사용되는 실내 장식 재료입니다. 벽지是墙纸， 널리 사용되는 一种应用相当广泛的 실내 장식 재료입니다. 室内装饰材料。
第二, 내일 크리스마스 파티인데 실내 장식을 어떻게 할까? 내일 크리스마스 파티인데 실내 장식을 어떻게 할까? 내일 크리스마스 파티인데 明天是圣诞节 파티. 실내 장식을 어떻게 할까? 怎么室内布置呢? 디자인, 디자인, 디자인 是英文来的外来语，意思是设计、图案、图样的意思。那后面有接着하다动词来的话呢，变成디자인하다, 디자인하다. 第一, 표지를 디자인하다, 표지를 디자인하다. 设计封面。第二, 광고를 디자인하다, 광고를 디자인하다. 设计广告。 저는 실내 디자이너예요. 저는 실내 디자이너예요. 我是室内设计师。第四, 옷을 디자인하다, 옷을 디자인하다. 设计衣服。 설계, 설계, 설계 是设计的意思。后面有接着하다动词变成설계하다, 설계하다. 第一, 이 건물은 제가 설계한 거예요. 이 건물은 제가 설계한 거예요. 这一栋大楼是我设计的。第二, 아버지의 직업은 설계사입니다. 아버지의 직업은 설계사입니다. 我父亲的职业是设计师。 연구, 연구, 연구 的意思是研究。后面有接着하다动词变成연구하다, 연구하다. 第一个, 임산부의 흡연은 태아의 건강에 나쁜 영향을 미친다는 연구 결과가 나왔다. 임산부의 흡연은 태아의 건강에 나쁜 영향을 미친다는 연구 결과가 나왔다. 임산부 是孕妇， 흡연 是吸烟， 태아의 건강, 胎儿的健康， 나쁜 영향을 미친다, 产生不良影响。 연구 결과가 나왔다, 有研究结果显示。所以有研究结果显示孕妇吸烟会胎儿的健康产生不良影响。第二, 장 교수는 호르몬이 인체에 미치는 영향에 대해서 연구했다. 장 교수는 호르몬이 인체에 미치는 영향에 대해서 연구했다. 张教授研究了激素对人体的影响。 발표, 발표, 발표 是发表、公布的意思。后面有接着하다动词 발표하다, 발표하다. 第一, 의견을 발표하다, 의견을 발표하다. 发表意见。第二, 대학 합격자를 발표했다. 대학 합격자를 발표했다. 대학 합격자 是大学上榜者， 발표했다, 公布。所以 대학 합격자를 발표했다 的意思是公布大学上榜者。 연설, 연설, 연설 是演讲和演说，有两个意思。后面有接着하다动词 연설하다,
연설하다. 第一, 오늘 연설하실 강사님은 서울대학교의 김 교수님이십니다. 오늘 연설하실 강사님은 서울대학교의 김 교수님이십니다. 오늘 연설하실 강사님은 今天要演讲的讲师是 서울대학교의 김 교수님이십니다. 서울대학교의 김教授. 第二, 게티즈버그 연설은 미국 역사상 가장 기억에 남는 연설입니다. 게티즈버그 연설은 미국 역사상 가장 기억에 남는 연설입니다. 게티즈버그 연설, 盖茨堡演说, 미국 역사상, 美国历史上 가장 기억에 남는 연설입니다. 最难忘的演讲，所以盖茨堡演说是被认为是美国历史上最难忘的演讲。